안녕하세요. 안빈낙입니다. 나의 기타 이야기를 한번 해볼까 하는데요. 나의 기타 이야기는 아니고, 송창식님의 기타 이야기를 제가 대신 전해드리겠습니다. 가사를 안 틀리고 하는 걸 도전을 하는데, 뭐 실패해도 할수 없죠. 옛날 옛날 내가 살던 작은 동네에 푸른 동산이 하나 있었지. 거기에 무동나무 한 그루하고 같이 놀던 소녀 하나 있었지. 널 따라 무동잎이 떨어지면 손바닥 채어보며 함께 웃다가 내 이름 그의 이름 서로서로 무동나무의 이름 새겨 넣었지. 나의 기타, 나의 지난날의 사랑 이야기. 아름답고 철모로운 지난날의 슬픈 이야기. 딩동댕 딩동댕 울린다. 하늘이 유난히도 맑다. 너는 늘처럼 그녀의 얼굴 바라보다가 그녀 이름 새겨 넣은 무동나무에 그녀 모습 담아보고 싶어졌지. 말할 때는 동그란 그녀 있다고 가늘고 길다란 목도 만들고 마잘속한 허리를 똑같이 만들었을 때 정말 정말 너무너무 기뻐하지. 딩동댕 울리는 나의 기타, 나의 지난날의 사랑 이야기. 아름답고 잘 모르던 지난날의 슬픈 이야기. 딩동댕 딩동댕 울린다. 사랑스런 그 모습은 만들었는데 다정한 그 목소리는 어디 담을까. 바람 한 줌 잡아 불어넣을까. 맨물 소리를 떠다 넣을까. 내 가슴 온통 채워버린 목소리 때문에 몇 모름 몇 숨이나 모아졌던가. 이루어지지 않는 안타까움에 몇 밤이나 울다가 잠들었던 어느 날 그녀 목소리에 깨어나오 내가 만든 무동나무 소녀 가슴에 반짝이는 나수가 흐르고 있었지. 여섯 줄이나 흐르고 있었지. 무동나무 소녀의 눈빛이 가엾은 나의 소녀는 잊혀진 동안 그녀는 동산을 떠나 하늘의 나수가 되었던 거야. 딩동댕 울리는 나의 기타, 내 지난날의 사랑 이야기. 아름답고 잘 모르던 지난날의 슬픈 이야기. 딩동댕 울린다. 한번 틀렸죠. 그렇다고 다시는 안 해요. 여러분, 또 봐요.